వన్డే ప్రపంచ కప్ గెలిచిన తర్వాత ఆస్ట్రేలియా స్టార్ ప్లేయర్ మిచెల్ మార్ష్ ప్రపంచ కప్ ట్రోఫీపై కాళ్లు పెట్టి బీర్ తాగుతూ దిగిన ఫోటో సంచలనం రేకెత్తించింది. ప్రపంచ కప్ను ఎంతో గొప్పగా భావించేవారంతా ఈ చర్యను తీవ్రంగా ఖండిస్తున్నారు. ఆస్ట్రేలియా ఆటగాళ్లకు ఇంత అహంకారమా అని మండిపడుతున్నారు. ఈ నేపథ్యంలో యూపీకి చెందిన ఆర్టీఐ యాక్టివిస్ట్ పండిట్ కేశవ్ ఢిల్లీ పోలీసులకు కంప్లైంట్ చేయగా మిచెల్ మార్ష్పై ఎఫ్ఐఆర్ నమోదు చేశారు. ట్రోఫీని అవమానించడమే కాకుండా 140 కోట్ల మంది భారతీయుల సెంటిమెంట్ను గాయపరిచారని కంప్లైంట్లో ఆయన పేర్కొన్నారు.